요즘 밤에 애가 더워서 자꾸 깨더라고요. 선풍기는 바람만 돌고 에어컨은 시공이 너무 번거롭고 그래서 찾은 게 이 창문형 에어컨이에요. 설치도 간단하고 전기만 꽂으면 바로 시원하니까 진짜 신세계더라고요. 가장 좋은 건 물바디 비우는 수고가 없다는 거예요. 자가 증발 시스템이라 생각보다 훨씬 깔끔하고 편하더라고요. 무게도 가벼워서 공부방, 침실, 거실 필요한 방에 슥슥 옮기기 좋아요. 작지만 냉방은 시원하게 잘 되더라고요. 요즘엔 애도 밤마다 푹 자고 저도 덩달아 잠이 솔솔 와요. 진짜 올여름 열대야는 이걸로 끝났어요.